수출도 살펴봅니다. 지난 6월 경상수지가 122억 6천만 달러로 6년 9개월 만에 최대치를 기록했습니다. 반도체 수출이 잘 된 덕분인데 따져보면 꼭 반가운 일만은 아닙니다. 반도체 비중이 커도 너무 큰 겁니다. 이어서 문세영 기자입니다. 지난 6월 우리나라 수출액은 570억 6천만 달러로 집계됐습니다. 이 중 반도체 수출은 136억 2천만 달러로 전체 수출액의 약 24%를 차지했습니다. 이 같은 수준은 지난 2018년 9월 25% 이후 5년 9개월 만에 가장 높은 수준입니다. AI 관련 전방산업 수요 확대, 메모리 가격 상승 등으로 반도체 수출이 역대 최대치를 기록하는 등 수출 호조세가 지속된 가운데 반면 자동차를 제외한 철강과 기계, 자동차 부품, 선박, 화학 제품 등의 수출액은 1년 전보다 줄어든 것으로 나타났습니다. 수출 품목의 반도체 편중이 더 심해진 겁니다. 코로나 당시 때 반도체가 안 팔리면서 굉장히 타격이 컸었거든요. 반도체에 대한 비중이 조금씩 줄어야 조산업이라든지 자동차라든지 수출 경쟁력을 가지고 실제 지난 2022년 11월부터 1년간 반도체 수출이 100억 달러 아래로 떨어지면서 우리 수출도 12개월 연속 감소했습니다. 반도체가 수출 경기를 이끄는 효자인 건 맞지만 수요 감소로 수출이 줄어들 경우 대규모 경상수지 적자로 이어질 수 있고 대외 신인도도 떨어질 수 있습니다. 이 때문에 수출 품목 다변화라는 구호가 매년 나왔지만 오히려 반도체 집중만 심화되고 있는 상황입니다. SBS 비즈 문세영입니다.